One Nescafe Black, please. ސަލާމް އަލައިކުމް. ވައަލައިކުމް ސަލާމް. ކިހިނެއް ހާލު ޝޭޚް؟ ވަރަށް ރަނގަޅު. ކިހިނެއް ރައްސާމް؟ ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ޝޭޚް، އަހަރެންގެ ބޮޑުދައިތަ އެބައުޅޭ ޙައްޖަށް ގޮސް. ދެން ފުރަތަމަ ކަމަކަށް ޢުމްރާއަށް މިދަނީ. ކޮބާ ފުރަތަމަ ޢުމްރާއެއް ކުރުމުގެ ބޭނުމަކީ؟ ޙައްޖަށް ދާ ބަޔަކު ކީއްވެ ޢުމްރާ ކުރަނީ ދޯ؟ ހިނގާ ރަނގަޅަށް ތި ވާހަކަ ދައްކާލަން މިތާ ބެންޗުގަ އިށީނދެމާ ދޯ. ހިނގާ ދާ. ހިނގާ. ކޮބައި ސުވާލަކީ؟ ސުވާލަކީ، މިހާރު ބޮޑުދައިތަމެން އެކޮޅަށް މިއަދު އެ ފުރީ. ދެން ވާހަކަ ދައްކާލީމަ ބުނީ މިއަދު ފުރަތަމަ މިދަނީ ޢުމްރާއަކަށޭ. އެ ޢުމްރާ މިއޮތީ ކިހިނެއް ޢުމްރާ މިއަންނަނީ ފުރަތަމަ ކަމަކަށް ޙައްޖު؟ މިހާރު މީގަ މި ވާގޮތަކީ ރައްސާމް، މި ޙައްޖު ފުރަތަމަ ކަމަކަށް ތިން ގޮތަކަށް ޙައްޖު އެބަވޭ އިނގޭ. އެއްގޮތަކީ އެއީ މި ތަމައްތުޢުކޮށް. އެއީ ރާއްޖެ މިދާ މީހުން މި ކުރަނީ ތަމައްތުޢުކޮށް ޙައްޖު މި ކުރަނީ. ދެން އަނެއްގޮތަކީ އެއީ ޤިރާންކޮށް އެބަވޭ، އަދި އިފްރާދުކޮށް އެބަވޭ. ދެން މީގަ ޢުމްރާ މި އަންނަނީ ޤިރާނާ އަދި ތަމައްތުޢުގަ. އިފްރާދުކޮށް ކުރާ މީހާ ހަމަ ދާގޮތަށް އޭނަ ޙައްޖުގެ މަނާސިކުތަކަށް ވަންނާނީ. ތަމައްތުޢުކޮށް ކުރާ މީހުން ވަކި ޢުމްރާއެއް މި ކުރަނީ. ދެން ޤިރާނުގަ މި އިންނަނީ ޙައްޖުގެ ތެރޭގަ ޢުމްރާގެ އަޅުކަން ވެސް އަދާ ކުރާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއިން މި ދާ މީހުން ކާކު އެ ދިޔައީ؟ ބޮޑުދައިތަ. ބޮޑުދައިތަ. ބޮޑުދައިތަމެން މިއަދު ދާގޮތަށް ގޮސް މިހާރު އެކޮޅަށް ގޮސް ފުރަތަމަ ހޮޓަލަށް ގޮއްސަ ބޮޑުދައިތަމެން މިހާރު ދާނީ ޙަރަމްފުޅަށް. ގޮއްސަ ފުރަތަމަ ހަމަ ޢުމްރާއަށް ގޮއްސަ އަޅުގަނޑުމެން މި ކުރާ ގޮތަށް ކަޢުބަތުﷲ ގެފުޅު ވަށާ ހަތްބުރު އަޅާފަ، އެއަށްފަހު ސަޢުޔު ކޮށްފަ، މާނައަކީ ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ހަތްބުރު އަޅާފަ، އެއަށްފަހު އެ ޢުމްރާގެ ތަޙައްލުލު ވާނެ. މާނައަކީ ބޯ ބާލައިގެން އިޙްރާމް ކަނޑާނެ. އިނގޭ؟ އަންހެން ބޭފުޅުން ވެއްޖެ ދެން ބޮޑުދައިތަ ވެއްޖެ ބޮލެއް ނުވެ ބާލާނެ. ބޮޑުދައިތަ ބޯ ޖެހޭނެ ކޮށާލަން އަންހެނުން ވީމަ. ދެން އެއަށްފަހު އެމީހުން މަޑުކުރާނެ. ޙައްޖުގެ މަނާސިކުތައް ފެށެންދެން މައްކާގަ ބޮޑުދައިތަމެން މަޑުކުރާނެ. އިނގޭ؟ އެއަށްފަހު އަށްވަނަ ދުވަހު މައްކާއިން ބޮޑުދައިތަމެން އިޙްރާމް ނުވަތަ ނިޔަތްގަނެގެން އިޙްރާމް އަޅައިގެން ޙައްޖުގެ މަނާސިކުތަކަށް ފަށައިގަންނާނެ. ސާފުވެއްޖެ؟ މީ މިކަން މި ހިނގާ ގޮތަކީ. އަސްލު މީ އެކަ މި ދާގޮތް. ބައެއް މީހުންނަށް ނޭނގެ. އަޅުގަނޑު މިސާލަކަށް މިކޮޅު ރާއްޖޭގަ ދެން އުޅޭ ކީއްވެބާއޭ ޢުމްރާ ނޭނގެ ބައެއް މީހުން. އެހެންވެ އަސްލު ހިތަށް އެރީ.